네, 여러분 안녕하세요. 다몬키입니다. 오늘은 제가 요거 한번 개봉을 해보고 여러분들에게 소개를 시켜드리려고 해요. 요게 뭐냐면 여기 써있는 거 보이시죠? 플로 크리에이터. 네, 플로라는 그 음원 재생 스트리밍, 음원 스트리밍 서비스 뭐라 해야 되냐 그거. 멜론 같은 여튼 음원 스트리밍 서비스를 해주는 어플이 있어요. 그 SKT랑 플로랑 이렇게 뭐 제휴를 맺는 건가, 아니면 SKT 안에 플로가 있는 건가, 뭐 여튼 그럴 텐데, 여튼 그 플로에서 이번에 오디오 크리에이터라 그래서 뭐 라디오 같은 거겠죠? 아니면 뭐 다른 아이디어를 내서 뭐 또 다르게 프로그램을 만들 수도 있는데, 여튼 저는 거기에다 라디오처럼 그냥 제가 여태까지 살아오면서 겪었던 여러 가지 썰들을 올리고 있어요. 올리고 있다라기보다 3개 올렸어요. 3개 올리고 얼리버드를 신청했는데 기간이 조금 한 3일 정도 늦어서 얼리버드는 뽑히지 못했고 그냥 오디오 크리에이터로만 뽑혀서 요것만 받았거든요. 그래서 좀 늦었어요. 얼리버드로 좀 뽑혔으면 한 달 전에 이걸 받았을 텐데 좀 늦게 받아가지고 지금 요걸 뜯고 요걸로 또 다시 또 새로운 썰들, 또 제가 하고 싶은 이야기들을 유튜브 말고도 그 플로에다가도 올리려고 하고 있어요. 그래서 여튼 뭘 주는지 한번 여러분들에게 보여드리려고 요거 한번 영상 찍고 있습니다. 참고로 이 영상은 진짜 쓰잘데기 없는 컷 편집 몇 개만 조금 하고 그냥 바로 올릴 거예요. 뭐 영상 편집, 뭐 자막이나 효과음이나 이런 거 안 넣을 거예요. 귀찮아서. 뭐 보니까 뭐 저 랜덤박스 그거 뽑은 거 열심히 편집해서 올렸더니만 조회수 7 나오던데 7? 조회수 7 나오는 거 보고 그냥 현타 와서 얘도 그냥 뭐 대강 찍어가지고 대강 올리려고 합니다. 뭐 그래봤자 조회수 10 나올까 말까 할 거니까 어차피. 열어보겠습니다. 이것도 박스 뭐 이렇게 돼 있습니다. 웰컴 온 보드. 뭔 뜻이지 이거? 필수템 모음. 보드가 아니라 브로드인가? 아닌데 보드 맞는데? 온보드가 무슨 뜻일까요? 모르겠어요. 네, 너의 뭐뭐를 들려줘. 썰을 들려줘. 저는 썰이겠죠. 네. 세상에 쓸모없는 소리는 없으니까. 여러분도 한번 도전해보시는 걸 추천드립니다. 일단 마이크가 들어있네요. 이 마이크가 어떤 모델인지 모르겠어요. 근데 저렴한 모델인지 비싼 모델인지도 사실 잘 모르겠습니다. 적혀있는 게 아무것도 없어 지금 보니까. 요거 볼륨일 거고, 이게 뭐지? 이게 전원 버튼인가? 여기에 마이크로 B 포트 하나 있고, 요거는 애플의 이어팟이네요. 이걸 왜 넣었지? 이어팟을 넣어줬어요. 새 거 같은데 요것만 해도 좀 비싸겠다. 요거 한 25,000원 하지 않나? 그리고 목에 좋은 배도라지집. 오씨 많이 들었는데? 까보겠습니다. 하나 꺼내볼까? 몇 개 들었네? 둘, 넷, 여섯, 여덟, 10개 들었네요. 몇 개 들었는데 맛이 어떤지 한번 먹어볼게요. 잠깐만, 색깔 배도라지 색이 이렇네. 약간 연한데? 색깔 좀 보이세요? 약간 연하죠. 이거 주스 같은데? 먹어볼게요. 오씨 맛있다. 닥터 루트라는 데서 만들었네요. 이거 과채 주스네. 배도라지 과즙이 94.6%, 올리고당 들어있고 유산균 들어있고 미강 발효효소. 이거 맛있다. 오, 이거 괜찮다. 원래 좀 배도라지 별로 그렇게 안 좋아하거든요. 근데 이거 맛있네. 그리고 오디오 이렇게 시작해. 크리에이터 키트, 배도라지즈, 블루 마이크. 이거는 그것 때문에 좋네요. 스마트폰에 연결해서 간편하게 녹음해라. 언제 어디서든. 이 마이크만 쓰라는 게 아니라. 커스텀 키보드 스티커. 이게 커스텀 키보드 스티커인데 전 맥북에 뭐 붙이는 거 안 좋아해서 봉인. 그리고 뒷장에는 내 프로그램에 음악 넣기.
오, 1개월 이용권도 주네. 오, 이건 가려야지. 네. 아, 뭐 편집하면 되니까 뭐 이렇게. 1개월 이용권도 주네요. 오. 저도 이렇게 썰하고 음악도 넣고 하거든요. 그래야겠다. 스티커 있는데 이거 아까 보여드렸고, 여기 뭐 있네요. 에어캐스트. 이게 에어캐스트 스탠드 마이크래요. 얼마짜리려나? 아무튼 그렇습니다. 오, 이건 삼성이야. 오, 이것도 애플이야. 오, 이거 둘 다 좋네. 이것도 비쌀 텐데 이것도 한 10,000원 하지 않나? 오, 이거 C타입 젠더 이렇게 연결해서 하라고. 그럴 바엔 그냥 요새 C타입으로 이어폰 있지 않나? 그걸 주지. 네, 일단 젠더 있고요. 일단 이렇게만 해도 한 40,000원 돈 하겠는데? 재고 처리 거니까 그렇게는 안 할 것 같긴 해도. 이제 요게 마이크랑 연결하는 건데, 이게 삼각대인가 설마? 그러네. 뜯어볼게요. 요거 케이블, 얘랑 연결하는 케이블 같고요. 맞네요. 요거를 다 꽂고, 요거를 컴퓨터에다 꽂으면 되겠죠? 요거는 뭐려나? 뭐야 이건? 어떻게 연결하는 거지? 아하, 아 얘랑 이렇게 연결하는 게 아니구나. 그렇지, 얘는 이걸 꽂아야 되니까. 맞네. 얘는 요렇게, 얘는 요렇게 장착을 하고요. 딱 꽂고, 그리고 좀 풀고 이렇게 딱 하고, 그리고 여기다가 이렇게. 멋있네요. 요런 모습이 됩니다. 네, 삼각대 있고, 볼륨 조절할 수 있고, 여기다가 선 꽂고. 사실 제가 음악 취미로 녹음하고 막 이렇게 작곡하고 하는 것도 있어가지고 마이크가 있긴 있어요. 뭐 그렇게 엄청 비싼 마이크는 아닌데, 그래도 요런 뭐 나레이션용 마이크 한번 써보고 싶기도 했으니까 이렇게 해서 하면 되겠네요. 네, 오늘은 플로 오디오 크리에이터 당선됐을 때 주는 크리에이터 키트를 한번 제가 개봉해 보았습니다. 개봉해 보았는데 다시 집어넣을게요. 나중에 아니지. 여기 설치해놔도 되겠다. 네, 설치해놓을게요. 네, 제 그 플로 채널에 와서 구독 박아주시고, 한번 썰들도 한번 들어주시고, 제 잡소리도 한번 들어주세요. 라고 해봤자 이것도 영상 조회수 10 나올까 말까 할 것 같으니까 대충 영상 편집하고 찍겠습니다. 되돌아기 집은 따로, 얘네들만 따로. 여시, 이게 좀 뭔가 있어 보이네요. 오늘 영상 여기까지 찍도록 하겠습니다. 에이씨, 세팅해놓고. 배도라지즙 맛있다. 영상 봐주셔서 감사합니다.